안녕하세요. 대인칭 시점입니다. 제가 이번에도 키캡을 한번 가지고 와봤습니다. 이건 은근히 키캡 놀이 하시는 분들한테 유명한 키캡인데 물랜딩이라는 키캡이에요. 좀 연한 하늘색과 약간 노란 느낌의 색감이 어우러진 키캡인데 색감이 예쁘고 여러 배열을 호환할 수 있는 키캡이라서 인기가 어느 정도 있는 제품입니다. 저는 알리익스프레스를 통해서 구매를 했습니다. 제가 구매할 때는 할인 기간이라서 좀 더 싸게 구매했는데 보통 55달러 정도에 구매를 할 수가 있어요. 우선 현존하는 대부분의 키보드에 호환되는 키캡이라고 보시면 됩니다. 우선 제품을 살짝 열어보도록 하겠습니다. 이 제품은 특이하게 실 처리가 되어 있는 것도 아니고 이걸 박스를 제대로 조립되어 있는 것도 아니고 그렇게 왔네요. 이런 느낌의 키캡입니다. 물랜딩이라는 이름답게 여기 보시면 엔터 키 방향에 우주선 포인트 키캡이 박혀 있죠. 이 키캡을 보시면 전체적인 키의 높이가 다 동일합니다. 스텝스 컬처 2 방식으로 제작되어 있는 게 아니라 모든 키 배열이 동일한 높이로 제조가 되어 있습니다. 그렇게 DSA처럼 낮은 높이는 아닌데 윗부분과 아랫부분이 일정하기 때문에 역방향과 정방향 스위치 모두 다 호환 가능합니다. 키셋의 양이 많기 때문에 보시면 이렇게 키캡 리무버도 와이어 리무버와 플라스틱 리무버 둘 다 있네요. 이런 우주 느낌의 포인트 키캡들도 많습니다. 그리고 계단식 캡스락도 있고 짧은 쉬프트 키도 있습니다. 물론 텐키 패드도 있고요. 여러 종류 사이즈의 컨트롤, 백스페이스, 쉬프트 키, 엔터 키, 탭 키 다양한 사이즈가 구비되어 있기 때문에 어떤 배열과도 호환이 가능합니다. 그러면 이 키캡을 키캡 모델로 많이 쓰고 있는 한성 무접점 키보드 75% 배열에 꽂아보도록 하겠습니다. 이번에는 미리 다 키캡을 제거한 채로 준비를 해왔습니다. 다 끼워본 모습입니다. 어떻게 디자인은 이쁜 것 같나요? 측면을 보시면 높이가 정확하게 일치하기 때문에 타이핑할 때 약간 불편함을 느낄 수 있지만 그래도 적응되면 막 그렇게 어렵지 않게 타이핑할 수 있을 거라고 생각을 합니다. PBT 키캡의 두께를 비교해 본다면 이쪽이 한성 GK888B 기본 키캡이고요. 이쪽은 이번에 제가 구매한 물랜딩 키캡인데 두께가 거의 비슷하다는 것을 확인할 수 있습니다. 그래서 PBT 키캡 중에 막 두께가 두꺼운 품질의 그런 키캡은 아니고 그냥 일반적인 사이즈의 키캡이라고 볼 수 있습니다. 약간 스페이스바 부분이 찰찰거리는 느낌은 있긴 한데 그 부분을 제외하면 큰 문제 없이 타이핑할 수 있는 그런 키감이라고 생각합니다. 디자인이 예뻐서 이번에도 만족스러운 것 같습니다. 지금까지 영상을 봐주신 여러분 감사드리고 다음엔 새로운 영상으로 찾아뵙도록 하겠습니다. 감사합니다.